시켰습니다. 만두 한번 맛있게 한번 먹어보겠습니다. 하나가 고기만두 5개, 하나는 김치왕만두 5개입니다. 맛있게 먹어보겠습니다. 역시 만두는 손으로 들고 먹어야 맛있는 것 같습니다. 도막만두 한 입. 와. 안이 깊숙이 꽉 차가서 맛있어 보입니다. 단무지도 한 입. 이번엔 김치만두. 김치만두가 커서 다들 커가지고 다는 못 먹을 것 같습니다. 음. 콜라. 김치만두. 지금 만두가 7개 남았네요. 10개에서 7개. 손 들고 한번 맛있게 먹어볼게요.
두 개. 여기 또 두 개 남았습니다. 열 개를 시켰는데 지금 8개 먹고 두 개는 나중에 먹을겠습니다. 아우, 10개를 시켰는데 두 개만 남겼는데도 너무 배불러서 오늘은 요 마지막으로 스타트 끝나겠습니다. 잘 먹었습니다.